전등. 우와. 선풍기 모터, 그 다음에 앙카볼트, 리모컨 센서하고 리모컨 건전지. 어휴, 가루가 너무 많이 나오네. 브라인드. 일단 구성품은 전등하고요, 그 다음에 그 모터, 그 다음에 브라인드 날개, 리모컨 센서, 리모컨 앙카볼트 이렇게 들어있네. 가루가 엄청 나오네. 얘는 어떻게 다는 거야? 아, 이거를 풀러가지고 이렇게 풀러서 이거를 천장에 달고 그 다음에 이렇게 해서 탁 거는 구조네요. 이거부터 천장에 달아야겠네. 이 파란색 선부터. 자, 파란 선 하나 했고 나머지 선들도 색깔별로만 해주면 돼요. 자, 연결 다 했고 요거는 이제 선 정리 좀 깔끔하게 해주면 됩니다. 그래서 이거 기존에 있던 걸로 묶어야겠다. 이렇게. 자, 요거는 이제 안테나 요 선이고 요 두 개는 이제 전기 이제 입력 선입니다. 그래서 이렇게 놓고 그 다음에 천장에 이렇게 220V 넣으면 되고요. 아이고, 이제 날개를 그리고 LED가 이 자석이구나. 요거는 원래 이제 2등용인데 여기 1등용만 쓸 거니까 얘는 테이프로 마감을 해놨고요. 여기 그 나무가 지나가요. 이쪽에, 이쪽하고 이쪽. 석고보드만 돼 있으면은 이게 무게가 있어서 석고보드가 견딜 수가 없거든요. 그래서 이 나무가 지나가는데 이쪽으로 해서 이거를
설치를 해주면 좋습니다. 맞아? 이제 조이면 되겠네. 테스트 한번 해볼까요? 이 상태로. 저희가 집에서 이렇게 화목 난로를 떼는데, 이 난로가 이 나무를 넣으면 이 더운 공기가 위로 이렇게 올라갑니다. 그래서 그 요 바닥은 좀 쌀쌀하고 요 위에는 좀 뜨거워요. 그래서 제가 저쪽에 에어컨 위에다가 선풍기를 놓고 이제 위에 있는 뜨거운 바람을 이렇게 아래로 내렸어요. 그러니까 이제 집안이 전체적으로 이제 훈훈했는데, 요게 이제 안전상 위험하기도 하고 해서 이제 요 실링 팬을 이렇게 달았습니다. 그래서 위에 있는 더운 공기를 아래로 이렇게 겨울에 내리게 그 용도로 달았고요. 여름에는 이 선풍기용으로 그 에어컨 틀면은 이제 순환되게 그 용도로 쓰려고 이제 달았는데, 테스트를 한번 해볼게요. 요 리모컨으로 동작을 합니다. 지금 이 실링팬은 그 DC 모터 실링팬인데, 그 실링팬은 두 종류가 있어요. 이 모터가 AC 모터인 경우하고 DC 모터인 경우가 있는데, AC 모터는 요게 이제 그 약간 진동과 소음이 있습니다. 그래서 가정 실내에서 사용하기에는 아무래도 소음이 없는 DC 모터가 좀 유리하고, 얘는 이제 2단 이렇게 하면 이제 속도가 좀 빨라지고, 그 다음에 그 순방향이랑 역방향이랑 이 날개의 회전을 바꿀 수도 있어요. 그래서 저는 이제 DC 모터로 이렇게 설치를 해서 겨울에 더운 공기를 아래로 내릴 목적으로 이렇게 설치를 했습니다. 그리고 리모컨은 여기다가 이제 양면 테이프로 붙여서 이렇게 넣고, 평소에는 이렇게 끄고 켜고 이렇게 사용할 겁니다. 이거는 DC 모터고 얘는 AC 모터예요. 일단, 그 다음에 2단.